148 파 파 비 읍 뱀 파 꼬리 파 땅 이름 파 뱀의 먹이가 내려가는 볼록한 모양을 본떠서 뱀 파 또 뱀 꼬리처럼 생긴 땅 이름이니 꼬리 파 땅 이름 파 삼파전 삼파전 임파선 임파선 파인 파인 잡을 파 손으로 뱀을 잡으니 잡을 파 파수 파수 파수병 파수병 파악 파악 탈질 비 기름질 비 걸음 비 몸이 뱀 먹이 먹는 모양처럼 볼록하게 살쪄 기름지니 살짬 비 기름질 비 또 식물을 살찌게 하는 걸음이니 걸음 비 비 비대 비대 비만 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 비요 비요 비료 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 고을읍 일정한 경계의 땅에 사람이 사는 고을이니 고을읍 읍내 읍내 읍면 읍면 읍장 읍장 고읍 고읍 좌우 다음 영상에서 만나요.